雪真愛爽。月光光，風涼涼，快活个歌調一起唱，祝安个細猴行金寶貴，真認真，真打拚，毋好停票。𠊎人係好朋友，共下來聽故事。假使係愛人鬥相共，𠊎會行先做伴。月光光，風涼涼，快活个歌調一起唱，祝安个細猴行金寶貴，愛認真，愛打拚，毋好停票。細猴，你上次壞幫錯，到今頭也未戇忒。幫錯个所在也會正正个，就按細猴你行路惹望。阿公，你喊細猴行路，係圖惹麼个？當然係驚惹望歸腦溢受傷無。實梗，行路就會正驚知細猴腦有受傷無？係，趁這個機會，𠊎嘛樂教你人一兜，自家檢查腦有受傷，抑係無受傷个方法。好啊，好啊。打先，先摸惹望有整起來無？過來試提細支个手電照目珠，䀴目珠仁在光照著个事物有反應無？若無反應就算佢。過來行路个事物有法度行直線無？若係行路行起來歪來歪去，就愛較緊去得醫生醫。死細猴，你講麼个？就按細猴無病假病，會得大家把心加操煩，現象恁煩躁。這幾日你莫做傷悿運動，真緊就會好。阿公，𠊎人嘛能坐好勢啊，你在講故事喲。好，上回講到老虎个細師弟老頓，想著表現自家个功夫，結果煞得蒙面人打受傷。老虎真艱難閣真氣，阿公就對這講囉。細師弟，細師弟，你仰子啊？囥者又過跌出來哦！ 哦，𠊎真艱難啊！歸副身發燒，壞啊！你囥者發炎，細師弟，你過忍耐下，𠊎去請大師兄來。長坤師弟仰子，大師兄你來真堵好，較緊來䀴細師弟。等𠊎䀴望。好囉，無問題啦。大師兄多謝你，細師弟你副身受傷，好好歇睏。 大師兄，失禮，𠊎知，𠊎毋著啦。 知毋著就好，較莫講事，加歇睏嘛。 大師兄，請等下。 仰子？細師弟，你在做麼个？較緊起來！ 大師兄，長困樹影𠊎兜蹲，真孤寂毋知事。逐歇人麻煩喊負擔，𠊎該歇人磕頭賠罪啦！失禮，失禮！ 細師弟還恁囥著會過較壞，較緊起來！細師弟還知無？䀴著還這兜大師兄，想著𠊎細漢時務。 大師兄，還細漢時務係仰子？ 當𠊎喊還扮大認細个時務，䀴著真多海賊搶劫霸城个金銀財寶。對該个个時務起，𠊎就立志，脫擺阿仙師學功夫，因為有厲害个功夫，𠊎正有才頭保護自家。 這故事係𠊎講，大師兄，還頭好𠊎。 𠊎年歲比還較大，這故事應該係還好𠊎正著啊！大師兄，𠊎知啊，還會接受細師弟个挑戰，嘛係因為還人能講過同款个事，著無？無毋著。 𠊎聽毋知。 細師弟想著保護自家家園个能力，就愛好好愛惜自家个生命。師父會規定先學文正練武，自然有佢个道理。大師兄希望還會用心了解，還愛照步來一步一步，累積自家外在和內在个能力。有一日還會成一個真正有法度保護細倈自家个大英雄。 大師兄還越講越深，𠊎越聽越毋知。𠊎係想討學功夫，無去上間道。 細師弟還好好療傷、長困，細師弟麻煩還照顧。好。 長困樹影，大師兄到底係在講麼个？𠊎真經攏聽毋知。 戇細師弟，大師兄早就答應還，脫得還學功夫還也毋知。 係真經个喲？ 係啊，大師兄喊還愛照步來，累積自家外在和內在个能力。外在就係對外頭，啊就係武功；內在就係內涵，啊係文化涵養。總講一句，大師兄脫得還學文和學武。 哇，就好欸！長困師弟，大師兄，還會用心，𠊎相信細師弟了頓，佢一定感覺不錯。毋過大師兄，還無經過師父同意，就得細師弟練功夫，萬一師父阿仙師若知，還毋會。師父該裡𠊎自家會處理。長困吩咐囉，對今日起，渡該書生弟加強暗夜時巡邏，以防蒙面人過來偷襲。係，大師兄。 𠊎人在學校先生嘛攏有教，同學之間愛相親相愛。無毋著，同學愛鬥照顧鬥相共。轉世後還需要麼个鬥相共？猶過一隻雞腿。無毋著，𠊎 𠊎毋會用啊打你个頭，𠊎會用啊打你个屎朏皮。啊！就恁時候，陳其輝較幼，嘛係毋錯。 阿公，老虎在得了頓練功夫，啊仙師弟會發心地無？ 等阿公你泡茶啉了，𠊎正過講定定。分你兜底得無閒不解，𠊎嘛仰毋知。彼人講𠊎戇，𠊎仰彼人嘛無技巧。無有，彼講這麼个事，彼較真，按彼講，彼个老弟分你，到底係得做麼个事？彼人也毋知，老弟得做个，解剖器、成年器。這係𠊎，請𠊎好朋友阿一破書，發明這个破器、成年器，N級手挖到力挖大，功夫挖強。嘿嘿嘿，請問一下，這个破器、成年器，愛仰子用？真簡單，彼共對彼个頭那頂對，過來坐在泥下，就會用成年啊！恁樣幾時就開始成年？當然係你慢。老弟，愛成幾久正會飽？當然係成挖久挖好，成較飽个，正會得要緊个時刻過摎開。Yes sir。 阿公，你毋較緊講故事，𠊎人正在會開啊。 等阿公過啉頭尾一杯茶。阿公啉了啊，𠊎過講故事。阿虎，𠊎人轉來啊！師傅阿新師，一路風塵辛苦啊！來人，烹茶提面扒。阿虎，這站時間，你有無法度應對个事情嗎？師傅，這站時間發生个事情，係阿干阿干啊！麼个啊！各有蒙面个人來亂啊！因為毋知蒙面人个身份，所以嘛無法度查核，只好要求大家加強戒備啊！以靜制動，防患未然。阿虎，你處理真好，感謝師傅。著，師傅，關係細師弟廖頓，師傅無在這站時間，你代掌接路，你个決定就決定，𠊎無意見。阿虎啊，該漏墩真像𠊎細漢个時務啊，真翹嘛真扭。徐阿干嘛同𠊎想著真多過去發生个事情。阿虎，共漏墩吐入來，𠊎同佢敲下。好。主人啊，係無可想難个問題啊！恁會得細子無信心。毋使怕心，𠊎係同徐漏墩个心，係毋係有正無？徒弟漏墩拜見師父，阿信師。 嘿，每擺真有禮貌。漏墩，𠊎聽𠊎大師兄講，你上好功夫，係因為想愛有能力保護細倈七崁，係無？ 係，師父。 好，恁你還願意接受師父个考驗？ 若會用好功夫，𠊎討呢。 阿墩，你考慮好勢哦，考驗係真艱難哦。 毋管幾艱難，𠊎攏毋驚。 真好，日頭同落山進前，𠊎同你做下外頭，所有个水缸、水甕裝到淰淰。 好。 師父，你慢心思同煞啊，同等日頭吂落山進前，共所有个水缸裝淰，根本無可能。係啊，水井離水缸嘛也有一站。主人啊，你開這根本就無可能个任務啊！時間直直過，無幾久，日頭落山天暗啊！ 過行兩轉，直直會用共歸下个水缸攏裝淰嗎？𠊎愛堅持落去。漏墩啊！哎喲，人昏去啊！主人啊！堅持到底毋放煞，代表佢有堅強个心志，會用頂硬。師父，你个意思係小師弟通過考驗啊？毋係恁定，獨身一名練武个人，只係入門个基礎。接落來，師父突出个課題，正係漏墩真正个考驗。阿信、阿虎，你人共漏墩扶入房內，較毋會寒著。 好，主人。萬歲，你人還會堅持到尾？未出發財，當然會堅持到尾。做出發財後，無毋著，有錢正有希望。 又過係你人，你會仰子欠一注？ 你係得講𠊎人嘛，得了个三兄弟，你人該慘。老友頭，你會𠊎人有萬全个準備，𠊎苦勸你，乖乖交出發財後，正毋會討皮食。你人个出場方式攏共款，仰會出來你人有做麼个準備？真好，恁你等候受苦嘛，大狗王！好，𠊎萬洲諸王大狗王，放出𠊎大隻母狗！狗做後開！車牛，你人三兄弟保護母狗，好，兄弟衝！ 小明，保護細狗。𠊎知。不要追我了，小白，小白，快來救我啊！可惡个扒狗迎檳榔！現你隻小扒狗，敢射𠊎个大烏狗，惹𠊎大狗王个狗變烏扒嗎？大狗王管好現个狗，烏狗，乖，乖，出來！烏狗造反啊！𠊎都毋會歇壞啊！哦，真真真真氣囉！後一集也係麼个心血事情發生呢？請各收聽劉文火布袋戲，細猴金寶貝現就會知。大家好，𠊎較秀才，上集个尾菜。紅底肚，烏腸肚，紅娘婆軟茶牯。答案切入，毋知現有有錯無？今日閣得大家有一個尾菜，一袋米錢彎彎翹翹，濟淰淰七平囉。等有若望，𫣆人後一集正閣講答案，感謝勞力。打開現个嘴，打開現个耳朵，打開現个手，感覺一陣涼涼个風，打開現个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。打開現个嘴，打開現个耳朵，打開現个手，感覺一陣涼涼个風，打開現个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。𫣆人一起跳，跳到日頭紅紅，醒來大海。